అందరికీ వందనాలు. ఈ దినము మా అమ్మగారు బర్త్డే, మై మదర్ బర్త్డే. అమ్మగారికి 89 సంవత్సరాలు దాటి 90వ రోజు ఈరోజు బర్త్డే చేసుకుంటున్నారు. ఈ గ్రూప్లో ఉన్న ప్రతి ఒక్కరు కూడా మా అమ్మగారి ఆరోగ్యం కొరకు, అలాగే ఇంకా దేవుడు ముందుకు నడిపించి దేవుడు బ్లెస్సింగ్స్తో పాటు నా తల్లిగారి బెస్ట్ బ్లెస్సింగ్స్ నాకు, నా కుటుంబానికి, నా పరిచర్యకి కూడా ఉండాలని కోరుకుంటున్నాను. మీ అందరూ కూడా ఈ గ్రూప్లో ఉన్న ప్రతి ఒక్కరు కూడా మా అమ్మగారి కోసం, మా కోసం, అందరి కోసం ప్రార్థన చేయండి. మా అమ్మని చూస్తున్నారు కదా, బ్రదర్ శైలేష్ పాల్ గారిని కన్నతల్లి విమలా గారు ఈరోజు జన్మదినం. ప్రతి ఒక్కరూ ప్రార్థన చేయండి, అమ్మను బ్లెస్ చేయండి. గాడ్ బ్లెస్ యూ ఆల్. ప్రైజ్ ద లార్డ్. ఒకటి ఏమో మళ్ళీ చెప్పండి.